좋아요와 구독 부탁드립니다. 오늘은 어린이날이다. 오전 내내 베개를 벗삼아 방 안에서 뒹굴거리다 문득 창문 사이로 들어오는 시원한 바람에 동네 한 바퀴를 돌아보고 싶은 생각이 들었다. 가끔 들려 쉬었다 가곤 했던 이 절은 기존 대웅전을 철거하고 1년째 새로 짓고 있다. 매번 들리면서 느끼는 거지만 우리 고유 건축 양식은 정말 오묘하고 신비롭기만 하다. 돌아가신 할아버지 할머니께서는 절토에 집을 짓고 사실 만큼 절실한 불교 신자셨다. 나 또한 학교 다닐 때 종교란에 늘 불교라고 적어놓긴 했지만 사실 무교에 가깝다. 그래도 절에 오면 그 절이 크던 작던 늘 마음이 편안하다. 그건 종교와 관계없이 절이 주는 고요함과 평안함 때문이다. 많은 사람들이 절 또는 교회, 성당을 찾는 이유는 꼭 그 종교를 믿지 않더라도 나와 같은 마음일 것이다. 이제 곧 부처님 오신 날인가 보다. 연등이 걸리기 시작한다. 크리스마스엔 캐롤과 성탄 트리로, 부처님 오신 날엔 연등으로. 어쨌든 하루 쉴 수 있으면 감사한다. 그 두 분이 오셔서 1년에 2번은 쉴 수 있지 않은가. 오랜만에 시장에도 들려갔다. 뭐 딱히 살 거는 없었지만 사람들이 북적대는 시장 또한 나름 삶의 활력소를 준다. 내 기억 속의 시장은 어머니에게 순대 한 접시를 얻어먹기 위해 어머니가 장 보신 것을 끙끙매며 그 산동네까지 들고 올라왔던 기억들이 있다. 그 기억들이 지금은 너무 아련하고 그립다. 북적대는 시장을 뒤로하고 다시 동네 한 바퀴를 돈다. 나는 예전부터 가끔 그런 생각을 했다. 어스름한 저녁, 내가 한 번도 가보지 못한 낯선 동네를, 낯선 거리를 배회하는 그런 상상을, 낯선 거리가 주는 이상한 설레임을 항상 동경해왔다. 나만 그런 건지 다른 사람들도 그런 건지 그건 모르겠지만 나는 왠지 그런 느낌들이 좋은 것 같다. 저 앞에 보이는 저 산 중턱까지 가볼 생각이다. 저 중턱에 가면 좀 오래된 절이 또 하나 있다. 이 건물 1층에 내가 한 3년 동안 했던 공방이 있었다. 아직 그 공방의 간판이 남아있다는 게 신기하다. 돈을 벌지도 못하고 많이 까먹었지만 그래도 잠시 공방을 했었을 때가 많이 행복했었다. 나무를 자르고 어설프지만 가구를 만들었던 그런 시절들이 있었고 그때 만든 가구들을 주변 지인들에게 나눠줬을 때가 아직도 생각이 난다. 예전 새마을 주택 골목골목을 돌아 산 중턱에 들어서고 있다. 예전엔 이런 주택에 사는 친구들이 정말 부러웠었다. 또 되게 잘 사는 친구들이라 생각했었다. 물론 잘 사는 친구들이었다. 이런 날은 눅눅한 이불을 널어놓으면 밤에 덮고 잘 때 뽀송뽀송한 느낌으로 잘 수 있을 것 같은 날씨다.
같아서. 숲에서 들려오는 바람 소리가 너무나 청량하게 들린다. 산에서 불어오는 바람 소리와 스치는 나뭇잎 소리, 절에서 들려오는 풍경 소리가 오묘하게 마음에 평화를 준다. 오늘도 이렇게 바람 소리와 풍경 소리에 묻혀 하루가 간다.